나는 아직 초라한 나그네 오늘도 꿈을 꾸네 품에 새긴 현실과 내 운명 덕분에 가진 것이라고는 오직 이 고독뿐 절망을 지나온 것인 언어의 폭풍 언제부터였는지 작은 거라도 거슬려 양아치 니들 행동 주변 사람들을 긁어 섞인 피 난 미안이니 그래도 니들 편 들어 하지만 이젠 그 딴 건 필요 없겠단 생각이 들어 진심으로 이해가 안 돼 넌 네 모자람을 자랑해